ఫ్రెండ్స్, ఈ వీడియోలో పాకిస్తాన్కు సంబంధించినటువంటి అంశాన్ని చూద్దాం. ఈ కరోనా మహమ్మారి నేపథ్యంలో ప్రపంచవ్యాప్తంగా అన్ని దేశాల్లో లాక్డౌన్ విధించినట్లుగానే పాకిస్తాన్లో కూడా లాక్డౌన్ విధించడంతో ఈ యొక్క లాక్డౌన్ను సక్రమంగా అమలు చేయడం కోసము పాకిస్తాన్ ప్రధానమంత్రి అయినటువంటి ఇమ్రాన్ ఖాన్ ఒక పిలుపునివ్వడం జరిగింది. దాంతో ఆ దేశంలో ఉన్నటువంటి యువత ఈ లాక్డౌన్ను సక్రమంగా అమలు చేయడంలో భాగంగా కొంత భాగస్వాములు అవుతున్నారు. దీనికి సంబంధించి చూసినట్లయితే పాకిస్తాన్ ప్రధాని ఇమ్రాన్ ఖాన్ పిలుపు మేరకు ఆ దేశం నుంచి అంటే ఈ లాక్డౌన్ సక్రమంగా అమలు చేయడం కోసం ఆయన పిలుపునివ్వడం జరిగింది. దీంతో యూత్ అంతా కూడా మంచిగా స్పందించడం జరిగింది. వారు స్వచ్ఛందంగా ఈ లాక్డౌన్ను సమర్థవంతంగా అమలు చేయడానికి ముందుకు రావడం అనేది జరిగింది. అయితే వీరు చేయాల్సిన పని ఏంటి అంటే, ఈ వాలంటీర్స్గా వచ్చిన వారు చేయాల్సిన పని ఏంటి అంటే, ఈ లాక్డౌన్ ఆంక్షలను ఉల్లంఘించే వారికి అవేర్నెస్ కల్పించడం, అదేవిధంగా ఇప్పటికే కరోనా లక్షణాలతో బాధపడుతూ ట్రీట్మెంట్ తీసుకోకుండా ఇళ్లలోనే తమను తాము దాచుకుంటున్న వారిని గుర్తించడం వీరి యొక్క ప్రధాన విధులుగా పేర్కొనడం జరిగింది. వీటిని చేయడం కోసము ఆ దేశ యూత్ అనేది ముందుకు రావడం అనేది జరిగింది. వీరిని కరోనా రిలీఫ్ టైగర్స్ ఫోర్స్ అని పిలవడం జరుగుతుంది. కరోనా రిలీఫ్ టైగర్స్ ఫోర్స్ అని పిలవడం జరుగుతుంది. ఇక్కడ చూసారు కానీ ప్రైమ్ మినిస్టర్స్ COVID-19 రిలీఫ్ టైగర్స్ ఫోర్స్ ది వాలంటీర్స్ అనేది ఆ విధంగా పిలవడం అనేది జరుగుతుంది. దీంట్లో మనం మెయిన్గా గుర్తుంచుకోవాల్సింది, లాక్డౌన్ సక్రమంగా అమలు చేయడం కోసము వచ్చిన యూత్ను ప్రధాని నరేంద్ర మోడీ ఏమని పిలిచారని చూసినట్లయితే అక్కడ దాని అంటే కరోనా రిలీఫ్ టైగర్స్ ఫోర్స్ అనేది పిలవడం అనేది జరిగింది. మనము మరి పాకిస్తాన్కు సంబంధించినటువంటి చూసినట్లయితే పాకిస్తాన్ ఇస్లామిక్ రిపబ్లిక్ ఆఫ్ పాకిస్తాన్ అని అంటారు దీన్ని. మరి పాకిస్తాన్ యొక్క మోటో కనుక చూసినట్లయితే ఫెయిత్ యూనిటీ డిసిప్లిన్. పాకిస్తాన్ మోటో ఫెయిత్ యూనిటీ డిసిప్లిన్. మరి పాకిస్తాన్ క్యాపిటల్ ఇస్లామాబాద్. దీనికి సంబంధించి ఇంకా మిగతా అంతా డీటెయిల్స్ అన్ని కూడా మన వెబ్సైట్లో మీకు అందుబాటులో ఉంటాయి. వాటిని కూడా మీరు చదవచ్చు. మరి నేను దీంట్లో మీకు మెయిన్ అంశాలే జస్ట్ మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను. పాకిస్తాన్ ప్రెసిడెంట్ ఆరిఫ్ అల్వీ చెప్పాను కానీ ఇప్పటివరకు ప్రధానమంత్రి ఇమ్రాన్ ఖాన్. పాకిస్తాన్ యొక్క కరెన్సీ పాకిస్తాన్ రూపీ. ఇది అండి పాకిస్తాన్లో యూత్ చేస్తున్నటువంటి కరోనా లాక్డౌన్ సక్రమంగా అమలు చేయడంలో పాల్పంచుకున్నటువంటి ఈ ఫోర్స్ను సంబంధించి చూసినట్లయితే కరోనా రిలీఫ్ టైగర్స్ ఫోర్స్. మరో అంశంతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ. బెస్ట్ ఆఫ్ లక్.